నేను నా తండ్రితో సంబంధం కలిగి ఉండాలి. ఎలాంటి సంబంధం? హృదయంలో నుండి మొదలవ్వాలి. అది నేను ఎన్నుకోవాలి, ఏర్పరచుకోవాలి అంటే కనుక ఖచ్చితంగా నీ హృదయంలో నేను ఉండి తీరాలి. వన్స్ అది కానీ జరిగిందనుకో, నువ్వు సెలెక్ట్ అయ్యావనుకో, మామూలుగా ఉండదు నీ జీవితం, చాలా బాగుంటుంది. అగాధ స్థలములలో నుండి నిన్ను పైకెత్తువాడు ఆయనే. ప్రతి సమస్యలో నుండి నిన్ను విడిపించువాడు ఆయనే. నీ కష్టకాలములన్నిటినీ తొలగించువాడు ఆయనే. నీ ఇరుకులలో, నీ ఇబ్బందులలో నిన్ను కాపాడువాడు ఆయనే. ప్రతి విషయంలో నిన్ను ఓదార్చువాడు ఆయనే. ఆయన దుడ్డుకర్ర, ఆయన దండము నిన్ను ఆదరించును. ఆ కృపాక్షేమములే ఎల్లప్పుడూ నీ వెంట వచ్చును. దీర్ఘాయువు చేత ఆయన నిన్ను తృప్తిపరచును. లేడి కాళ్ళ వలె నీ కాళ్లను చేసి బలముగా నీ చేత పరిగెత్తింపజేయగలిగే సామర్థ్యము కలిగిన వాడు నీ తండ్రి. ఆయన నిన్ను విడువడు, ఎడబాయడు.